สะดวกสบายของญาตินี้ มีจื้อว่า เสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นในเจ๊าวันติ๊ด วันจั๋นทร์ วันก๋าน วันอาทิตย์นี่ปะกั๋น 1 ชั่วโมง ตี 3 เถิงตี 4 วันจั๋นทร์นี่อยู่ตวยกั๋น 2 ชั่วโมง ตี 3 เถิงตี 5 ส่วนวันก๋านก็อยู่ตวยกั๋น 1 ชั่วโมง เวลาตี 3 เถิงตี 4 วันติ๊ด ต่อจากรายก๋านนี้ก็เป๋นต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ส่วนวันจั๋นทร์นี่อาตมาจัดรายก๋านต๋นเดียว แล้วก็วันก๋านก็ต้านสาธิต ธีระปัญโญ วันปุ๊ดวันผัดก็ต้านธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน แต่ว่าสัปดาห์นี้ ตั้งแต่วันปุ๊ดตี้ 15 เป๋นต้นไป ก็ต้านธนอัตรเปิ้นจะเข้ารายก๋านตั้งแต่ตี 3 เถิงตี 4 เป๋นประจ๋ำตึง 2 วัน วันปุ๊ดวันผัด ตี 3 เถิงตี 4 ตี 4 เถิงตี 5 อาตมาภาพจะมาเข้ารายก๋าน 2 วัน ในวันปุ๊ดวันผัด มีเวลา 1 ชั่วโมง ตี 4 เถิงตี 5 ในวันปุ๊ดวันผัด แล้วก็วันศุกร์นั้น เป๋นตุ๊ลุงต้านชัยวัฒน์ นาคเสโน ก็ตี 3 เถิงตี 5 เหมือนเดิม วันเสาร์ก็เหมือนเดิม เปลี่ยนแปลงเฉพาะวันปุ๊ดกับวันผัดเต้าอั้น เมื่อมาปะกั๋นแล้วก็ขอเจิญญาติโยมต้านตังหลายได้ไหว้พระ แล้วก็มาฮับปอนกั๋น เจิญไหว้พระพร้อมกั๋นญาติโยม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย จะนั่งฟังกา นอนฟังกาก็ต๋ามเจตนา นั่งฟังก็ได้ นอนฟังก็ดี ต่อนี้ไปก็เจิญได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้ว ฮับปอนเน่อ สัพ ปีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอน ก็สบายอกสบายใจ๋ดีแล้ว ม่วนใจ๋ดีแล้ว ต่อนี้ไปก็นอนฟัง บางท่านก็ม้อยหลับไป ฟังไปตวยหลับไป ก็บ่เป๋นหยัง สะดุ้งตื่นมาก็ฟังกั๋นต่อแถม นะ ญาติโยมท่านตังหลาย ฟังแบบสบายๆ มีปัญหาหยัง ก็อนุโมทนากับสถานีวิทยุแต่ละคลื่น แต่ละตี้ แต่ละแห่งตี้เปิ้นได้ตื่นขึ้นมาเกาะสัญญาณ เชื่อมสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ก็ขอขอบคุณอนุโมทนาบุญ ญาติโยมฟังตาง 96 FM 96.0 นี้ก็ดี ฟังไปตางวัดฝายหิน 104.50 ก็ดี ตางเมืองฝางปู๊นก็ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง จอมตองเวียงหนองล่องก็ฟังตี้ 91.0 ดีนาวเรดิโอ ก็ขออนุโมทนาในกุศลเจตนา แต่ละคลื่น แต่ละตี้ แต่ละแห่ง ตลอดจ๋นเถิงท่านผู้ฟังตี้ฟังตางระบบออนไลน์ ฟังตางแอป ฟังตางเว็บไซต์ ฟังตางยูทูบ ยูทูบของวัดฝายหิน ยูทูบตี้คุณดุสิต ปงเทวี เปิ้นได้เยียะได้ทำหื้อ ก็ขออนุโมทนา ติดต๋ามย้อนหลังก็ได้ สะเตื้อเมื่อเจ๊าบ่ได้ฟังก็ฟังย้อนหลัง อรุณสวัสดิ์เจริญปอนทุกท่าน บางท่านก็ตื่นมาตั้งแต่ตี๋ 2 ตี๋ 2 ป๋าย บางท่านก็ตื่นมาจับเวลาปอดี บางท่านก็ยังบ่ตื่นเตื้อก็มี เพราะมันเจ๊าอยู่ บางท่านบ่สะดวกตี้จะลุกเจ๊า ก็แล้วแต่ความสะดวกสบาย เอาต๋ามตี้ญาติโยมเขาเกยได้ปฏิบัติ คนตี้บ่เกยลุกเจ๊าก็บ่ต้องไปเขตั๋วเก่าหยังอะ เฮาเกยลุกเจ๊า เฮาก็ลุก เฮาก็ฟัง เฮาก็นอนฟังไป อาจจะมีเผลอหลับไป เพราะว่าสะเตื้อนอนเดิ็กตวยกา สะเตื้อก็ตื่นมาตี๋ 1 ตี๋ 2 บ่หลับ บ่ฮู้จะเยียะจะใด ก๋องหื้อมันเมื่อใดจะแจ้ง เมื่อใดจะได้ยินเสียงน้ำเสียงธรรม เมื่อใดจะได้ยินก๋านเข้ารายก๋าน สะเตื้อนี้ก็บอกเผื่อญาติโยม บันไดดักไปเงียบไปก็หลายสาเหตุ อินเทอร์เน็ตพ่อง ไฟดับพ่อง อย่างหลายวันก่อนนั้นก็ไฟฟ้าดับ บ่ได้เข้ารายก๋าน ญาติโยมก็ถามไถ่หา สะเตื้อก็อินเทอร์เน็ต หน้านี้นี่บ่ไฟก็อินเทอร์เน็ตอะ เพราะว่าไฟไหม้แพะไหม้ป่า สะเตื้อเปิ้นก็เปลี่ยนเสาไฟพ่อง เปลี่ยนสายไฟพ่อง ไฟมันไหม้ลุกลาม มันก็ไหม้ไปไหม้ไป มันก็ไปไหม้ใก้เสาไฟพอดี สายอินเทอร์เน็ตนี่เปิ้นเอาพ่วงเอาติดโตยเสาไฟ ไฟมันลุกมันล่วงเข้าไป มันก็ลวกสาย ทำหื้อเกิดความเสียหาย สะเตื้อเปิ้นจะปิดเมื่อวันเน่อ ก็คนก็เดือดร้อน เปิ้นก็ต้องทำงานเมื่อคืน บางตี้ก็เตี้ยงคืน ตี 1 ตี 2 บ่แล้วก็เอาจ๋นแล้ว เพราะว่าแจ้งมาแล้วคนแตกตื่นมืนต๋าขึ้นมาก็จะต้องใจ๊ไฟใจ๊หยัง ไฟก็เอาไปสูบน้ำพ่อง ไฟก็เอามาใจ๊ประกอบอาหารพ่อง อะหยังต่างๆ เนี่ย เปิ้นก็ทำงานกั๋น อันนี้ก็หื้อญาติโยมเฮาตังหลายเข้าใจ๋ สะเตื้อบ่ได้ยินบ่ได้ฟังก็ บางคนก็กระวนกระวาย เป๋นละวื่นละวือเนาะ เพราะเกยได้ฟังแล้วบ่ได้ฟัง เฮาจะต้องทำใจ๋ของเฮานี่หื้อสงบ จะไปหื้อมันวุ่นวาย แป๋งใจ๋ของเฮา ทำใจ๋ของเฮา อะหยังตี้มากระทบจิตใจ๋ อะหยังบางทีบางอย่างเล็กๆ น้อยๆ นะ เฮาควรจะมาปฏิบัติธรรมกั๋นเหียจะดีกว่า ผ่อใจ๋เฮาหั้น เมื่อเฮานั่งสมาธิ นั่งไปจ๋นจิตสงบ บางคนบ่เกยนั่งเลย บางทีฟังธรรมะ ฟังแต่เนิน ฟังมาเป๋น 10 ปี๋ จะมานั่งสมาธินี่บ่เอา จะฟังธรรมอย่างเดียว อันนี้ก็จ้วยบ่ได้อะเนาะ หาเวลาเหียพ่อง ก่อนนอนน่ะ ลองหัดวางทุกอย่าง สมมุติเฮาตั้งเวลาเฮา 2 ทุ่มเกิ่งเนาะ 3 ทุ่มเนาะ เนี่ย จะไปหื้อมันเลยเถิดไปจ๋นเถิง 4 ทุ่ม 5 ทุ่ม อันนี้ใจ๊บ่ได้ละ เมาเล่นโทรศัพท์เสียเวลา มาปฏิบัติธรรมกะ เล่นแล้ววันค่ำแล้วอะ เมื่อเจ๊ามาก็ยังเล่นอยู่แถม จะนอนก็ยังเล่นอยู่แถมเนี่ย เอาเข้า เอาเข้าขาดบ่ได้ละ โทรศัพท์ มอกเปิ้นเมาของใหม่เนี่ยเนาะ อาตมาซะเตื้อก็บ่ใค่มีเหมือนกั๋นนะ แต่ว่าเทคโนโลยีมันจ๋ำเป๋น อะหยังฮู้ ผีเบาเนาะ ตี้ไล่ลบ ไล่ลบ ไล่ลบไปคน ไปคน ไปคน ซะเตื้อ เฮาใค่ปีกวิเวกเหียพ่อง มันวุ่นวายกั๋นล้ำไป เตื้อเฮาก็ใค่สงบพ่องเนี่ย เฮาก็ใค่มีเวลาของเฮาพ่อง คือเวลาปฏิบัตินะ ญาติโยมท่านทั้งหลาย เฮาต้องมาปฏิบัติธรรมนะ เฮาต้องปฏิบัติตั๋วเองนะ จะไปมัวเมาสนใจ๋คนอื่น เฮาต้องสนใจ๋ตั๋วเอง จะไปเมาสนใจ๋จิตใจ๋คนอื่น สนใจ๋จิตใจ๋ตั๋วเองหื้อนัก คือปฏิบัติธรรมเนี่ยดีตี้สุดอะ เจ๊ามากา ค่ำมากา เมื่อเฮาได้มีสมาธิ ก็หื้อเข้าไปกำหนดผ่อ พิจารณาผ่อร่างกาย เวลาจิตเฮาสงบแล้ว หายใจ๋เข้าปุท หายใจ๋ออกโธ นี่เนาะ ถ้าคนไหนถนัด ป่องหนอยุบหนอก็ได้ สัมมาอรหังก็ได้ เฮาก็พิจารณาพ่องกะ นะ แต่ถ้าเฮาจะหื้อจิตเฮาสงบอย่างเดียว เฮาก็ผ่อตี้ลมหายใจ๋ เมื่อสงบก็มาพิจารณา บางทีก็มีความฟุ้งซ่าน ความบ่สงบ เฮาก็พิจารณา โดยอาศัยปัญญาอบรมสมาธิพิจารณาอยู่ในก๋ายตลอด เมื่อจิตสงบแล้ว ตั๋วจิตนี่เปิ้นก็จะละเอียดขึ้น ละเอียดขึ้น แล้วก็จะหันอะหยังชัดขึ้น ญาติโยม นะ บ่ใจ้เอาแก่นต๋าหันโล คือเอาจิตของเฮาเนี่ยหัน บางทีต๋าเฮานี่ผ่อมันบ่ใค่ถี่ไปแล้ว ถ้าเฮาเฒ่าแก่มาก็เป๋นต๋ามัวต๋าฟาง แต่ถ้าเฮาทำจิตเฮาสงบ นะ อบรมสมาธิ มีจิตอันผ่องใส ยิ่งผ่องใสก็ยิ่งละเอียดยิ่งชัดขึ้น ก๋านกำหนดอยู่ในก๋ายเป๋นก๋านฝึกสมาธิอย่างนึ่ง เปิ้นฮ้องว่ากายานุปัสสนา หรือว่ากายาคตาสติ มีสติอยู่กับก๋ายตี้เกิด เนี่ย ก๋ายของเฮาเนี่ย เป๋นอย่างใด เฮาก็พิจารณา ความเสื่อม ความบ่เตี้ยง ความหลุไป ความเสื่อมไป ความทรุดโทรมไป ความบ่แน่นอนเนี่ย วันนึ่งเฮาพิจารณากี่เตื้อ เฮาบ่เกยพิจารณาร่างก๋ายเฮาเหียเลย เมาส่งใจ๋ออกไปตังนอก บ่ได้ทบทวนเหียเลย อันนี้แสดงว่าถ้าเป๋นนักเรียนนี่โดนเฆี่ยนน่ะ บ่ทำก๋านบ้าน คือบ่ได้พิจารณาตั๋วเอง บ่ได้ท่องบ่น บ่ได้ทบทวน บ่ได้ตั้งใจ๋ตี้จะปฏิบัติจริงๆ นะ ถ้าเฮามีสติอยู่กับก๋าย ก็เกิดความสงบได้ มีสติอยู่กับลมหายใจ๋ ก็เกิดความสงบได้ ทำสมาธิแล้วก็มีปัญญา ก็ได้ตึงสองพร้อมกั๋น ได้ตึงสมาธิ ได้ตึงปัญญา ก็คือก๋านเข้าไปก๋ำหนดฮู้ก๋าย แล้วก็พิจารณาก๋ายพร้อมกั๋นไปเลย อันนี้เฮาลองฝึกอย่างอี้ก็ใจ๊ได้ หรือเวลาตี้เฮานั่งสมาธิกาว่า เฮานอนกา เฮาปฏิบัติไปกา ก็หื้อสงบอย่างเดียว ก็คือลมหายใจ๋ คือกำหนดพุทโธ พุทโธ นะ ถ้าว่ามันสงบก็กำหนดถี่หน้อย บ่หื้อกึ๊ดเรื่องอื่น หื้อนึกในใจ๋ว่าพุทโธ พุทโธ อยู่ในจิตของเฮา จะเอาปองหนอยุบหนอ ลมหายใจ๋ พิจารณาลมหายใจ๋กา สัมมาอรหังกา เฮาก็พิจารณาไป อยู่ในจิตของเฮานี่ อยู่ในก๋ายของเฮานี่ จะไปหื้อจิตมันแวบออกไปตังนอก บ่ากองจิตแวบออกไปก็ดึงมาแถม บ่เมินบ่นานก็สงบ อันนี้เป๋นอุบาย อุบายสำหรับก๋านตี้เฮาจะมาประคับประคองจิตของเฮา จิตของเฮานี่บางทีมันก็เหมือนม้าพยศ เฮาจะต้องฝึกเขา เหมือนก๋านฝึกม้า เมื่อมันบ่ฮู้กำ มันบ่เชื่อง บางทีก็ต้องหวดต้องตี๋ จิตของเฮาก็เหมือนก๋านฝึกม้า ต้องเอาก๋านบริกรรม พุทโธกา สัมมาอรหังกา ปองหนอยุบหนอกา ก็เอาตั๋วนี้เข้าไป ทำบ่อยๆ นะ เฮากึ๊ดแต่พุทโธ พุทโธ แล้วจิตของเฮาก็จะกึ๊ดเรื่องอื่นได้อย่างใด เพราะว่าเฮาเอาตั๋วนี้มาเป๋นตี้จั้ง นะ เมื่อจิตจะไปหั้นไปนี่ก็ดึงมา ดึงมาตี้ลมหายใจ๋แถม สมมุติว่าจิตจะไปเจียงใหม่ จิตจะไปหั้นไปนี่ ไปหาคนนั้น ไปหาคนนี้ นึกนั่นนึกนี่อะ เฮาก็ต้องนึกเอาพุทโธนี่แหละ บ่ากองฮู้สึกว่าจิตสงบแล้ว เฮาก็หายใจ๋ หายใจ๋เข้าปุท หายใจ๋ออกโธ หายใจ๋เข้าต้องปอง ปองหนอ หายใจ๋ออกต้องยุบ ยุบหนอ ก็ว่าสัมมาอรหัง ก๋านตี้เฮาหันนิมิต เพราะจิตของเฮานี่ออกไปตังนอก นะ จิตของเฮานี่ออกไปนอกก๋าย บ่ากองเฮาน้อมเข้ามาตี้ก๋าย ก็หันแต่ก๋าย หันแต่กระดูก หันแต่ส่วนต่างๆ เมื่อเฮาหันส่วนต่างๆ ของร่างก๋ายเฮา เฮาก็ใจ๊ปัญญาพิจารณาหื้อหันร่างก๋ายว่าอันนี้มันเป๋นตุ๊กข์ลูนี่ หันว่าเฮาตุ๊กข์เพราะอะหยัง เฮาตุ๊กข์เพราะก๋าย เพราะเฮาไปหลงว่าก๋ายเป๋นของเฮา เวลาก๋ายเจ็บ เฮาก็เป๋นตุ๊กข์ แต่ถ้าหันความจริงว่าก๋ายนี่บ่ใจ้ของเฮา เฮาก็บ่กั๋ว เพราะว่าเฮามีความเกิดเป๋นธรรมดา มีความเจ็บไข้เป๋นธรรมดา เฮาจะล่วงป๊นความเจ็บไข้ไปบ่ได้ เป๋นธรรมดา มีความแก่ ความเจ็บ ความต๋ายเป๋นธรรมดา ทุกคนต้องเกิดแก่เจ็บต๋ายทั้งนั้น บ่มีใผไปไหนจะป๊น นะ ถ้าเฮามีความหันว่า เออ มันเป๋นธรรมดา เป๋นธรรมดา เป๋นธรรมดาของมันอย่างเงี้ย เฮาจะไปตุ๊กข์กับมันเยียะหยัง บางคนบ่ถนัดพุทโธ เฮาก็มาผ่อลมหายใจ๋แตน หายใจ๋เข้ายาวๆ ก็ฮู้ หายใจ๋ออกยาวๆ ก็ฮู้ หายใจ๋เข้าสั้นฮู้ หายใจ๋ออกสั้นฮู้ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ เข้าเย็นออกเย็นฮู้หมด นี่เปิ้นฮ้องว่าฮู้ทุกอาก๋านของลมหายใจ๋ ฮู้เป๋นไปต๋ามความเป๋นจริงของลมหายใจ๋ บางทีเมื่อเจ๊า นะ ญาติโยมตังหลาย พิจารณาผ่อ อย่างลมหายใจ๋เฮา อย่างเฮาพิจารณาผ่อบ่าเดี่ยวเนี่ย ทุกขณะเลย บางทีเข้าเย็นออกฮ้อน ลมหายใจ๋เฮาอะ เพราะมันถ่ายเทอากาศ ถ่ายธาตุไฟออกไป สังเกตผ่อจะเป๋นอย่างเอี้ย ถ้าเฮาไปจับตั๊ดนี่ เข้าเย็นออกฮ้อน หรือว่าเข้าฮ้อนออกเย็น ใผสังเกตอย่างอี้ ก็จะฮู้ว่าอาก๋านฮ้อนนั้นเป๋นอย่างใด อาก๋านเย็นเป๋นอย่างใด นะ หายใจ๋เข้ายาว หายใจ๋ออกยาวๆ อันนี้ละเอียดเข้าไปแถม ละเอียดไป ละเอียดไป บางทีหายใจ๋เข้าละเอียด หายใจ๋ออกละเอียด หายใจ๋เข้าหยาบ นะ เนี่ย เฮาพิจารณา หายใจ๋เข้าละกา หายใจ๋ออกละกา เฮาก็ผ่อตั๊ดนี่ แล้วเฮาก็เอาพุทโธเข้าใส่ หายใจ๋เข้าพุท หายใจ๋ออกโธ เนี่ย ศรัทธาญาติโยม บางคนผ่อลมหายใจ๋แล้วก็อึดอัด เพราะบางคนบ่ได้ปฏิบัติมาก่อนก็ฮู้สึกว่าเก่ง เก่งก็ไปบังคับลมหายใจ๋ บ่ต้องบังคับ ป่อยต๋ามธรรมชาติ เหมือนเฮาหายใจ๋ปกติของเฮาเนี่ย เถิงวันนี้เฮาก็หายใจ๋ปกติของเฮา เพียงแต่ว่าเอาตั๋วพุทโธไปใส่ เนี่ย ลมหายใจ๋เปิ้นเป๋นธรรมชาติของเปิ้นอยู่แล้ว เวลาเฮานอนหลับก็หายใจ๋เหมือนเดิม เฮาบ่ได้บังคับ นะ ทำความฮู้สึกเหมือนกับเฮานอนหลับ แล้วป่อยลมหายใจ๋ไปสบายสบายต๋ามธรรมชาติไป อันนี้คือก๋านปล่อย เฮามีหน้าตี้ฮู้อย่างเดียว แต่เฮาบ่ได้มีหน้าตี้ไปบังคับลมหายใจ๋ เนาะ เฮามีหน้าตี้ตี้จะไปฮู้ลมเข้าออก ลมเข้าละกา ออกละกา เข้าอย่างใด ออกอย่างใด ฮู้ตวยอี้ แต่ถ้าเฮาไปทำลมหายใจ๋ เออ หื้อยาวหื้อสั้น ไปบังคับ อันนี้บ่ใจ้อะ นะ หื้อเป๋นคนก๋ำหนดฮู้อย่างเดียว เป๋นผู้สังเกตแล้วก็ป่อยวางความฮู้สึกตึงหมดไปสู่ก๋าย จะไปเก่งล้ำไป ถ้าเฮาเก่งนักก็บ่สงบ เก่งนักก็จะเกิดฮู้แต๊ แต่บ่สงบ ตั้งสติหื้อเต๋มตี้ เนาะ ศรัทธาญาติโยมต้านตังหลาย บางทีนั่งสมาธิ ไปอยู่ในภวังค์ของความหลับความตื่น ตื่นไปก็บ่เป๋นสมาธิ หลับไปก็บ่เป๋นสมาธิ สมาธิมันอยู่ตี้ก๋างๆ ระหว่างความหลับความตื่น บ่ากองจิตเฮาทิ้งตั๋วว่าจะหื้อหลับนั่นน่ะ เป๋นสมาธิ แต่ถ้าหลับเลยนั่นก็บ่ใจ้แล้ว เกิ่งก๋างกั๋น หื้อเฮายกจิตของเฮามาเหียหน้อย นะ แต่ถ้าฮู้หมดเลยนี่ก็บ่ใจ้เป๋นสมาธิ ต้องหื้อลงสู่ภวังค์ระหว่างความหลับกับความตื่น ปล่อยวางหื้อได้หมด บ่ต้องไปบังคับอะหยัง เหมือนกับหลับแล้วก็มีตั๋วฮู้ตวยอะ หลับแล้วก็มีตั๋วฮู้ขณะตี้หลับตวยอะ แต่เถิงวันนี้เฮาหลับ เฮาบ่มีตั๋วฮู้อะ เฮาหลับก็หลับไปเลยอะ คือเฮาฮู้ลมหายใจ๋เข้าออกทุกครั้ง ถ้าหลับไปเลยก็ก่อนนั้นก่ะ ก่อนตี้เฮาจะลวดมิ่งหลับไปเลยเนี่ย เฮาฝึกลมหายใจ๋หื้อสงบ เนี่ย อันนี้เป๋นอุบายของก๋านทำสมาธิ อุบายสำหรับสมาธิยังมีแหมนักนะ แต่ต้องอาศัยปัญญาตึงหมด จะทำสมาธิได้ก็ต้องอาศัยปัญญา เยียะอย่างใดถึงจะสงบ อันนี้ก็เป๋นปัญญาตี้เกิดขึ้นแล้ว ฉะนั้นญาติโยมท่านผู้ฟัง เฮาจะต้องจ๋ำไว้ พิจารณาว่าครั้งแรกเฮาเกยทำสมาธิอย่างใดถึงสงบ แล้วเฮาก็จ๋ำหลักนั้นไว้ แล้วก็ทำเหมือนทุกครั้ง จะไปเปลี่ยนวิธี ก๋ำหนดไป ฮู้อย่างอี้ ปล่อยอารมณ์อย่างอี้ ทำสมาธิอย่างอี้ สติอย่างอี้ ปล่อยวางอย่างอี้ ท่องพุทโธอย่างอี้ แล้วเฮาก็เข้าไป อันนี้ ญาติโยมท่านตังหลาย หื้อเฮาผ่อว่าจริต ผ่อจริตของเฮาว่า เฮาเกยเยียะอย่างใดแล้วสงบ เพราะจริตแต่ละคนนี่บ่เหมือนกั๋นเนาะ เพราะว่าสั่งสมมาในแต่ละภพแต่ละจาติ เกยได้อย่างใด ก๋ำหนดอย่างใดก็จะได้อย่างอั้น จะไปฝืน ใผถนัดอย่างใดก็ทำไปอย่างอั้น เนาะ ความสงบนี่เกิดขึ้นเป๋นเรื่องของสมาธิ บ่ากองมีสมาธิก็เจริญปัญญา จะไปติดตี้สมาธิอย่างเดียว เพราะลำพังสมาธิมันป๊นตุ๊กข์บ่ได้ ก็จะต้องก้าวข้ามตั๋วสมาธิ บางคน โอ้ นั่งเกิดสมาธิม่วน นั่งม่วน โอ้ ได้เป๋นชั่วโมงอย่างอี้ บ่ใจ้อะ ถามว่านั่งแล้วเกิดปัญญาก่อ หันอนิจจังทุกขังอนัตตาก่อ หันไตรลักษณ์ก่อ ถ้านั่งเอาม่วน นั่งเพลินไป กึ๊ดไป เตลิดเปิดเปิงเป๋นชั่วโมงชั่วโมงนั้นก็บ่เกิดประโยชน์ เพราะบ่ได้หันอนิจจังทุกขังอนัตตา บ่ได้หันปัญญา นะ ต้องมีปัญญาตวยถึงจะป๊นตุ๊กข์ได้ ลำพังมีปัญญาอย่างเดียวก็บ่ได้ ก็ต้องอาศัยสมาธิเป๋นตั๋วหนุน สองอย่างนี้กู้กั๋น เพราะถ้าใจ๊ปัญญาอย่างเดียวโดยบ่มีสมาธิ ก็จะทำหื้อฟุ้งซ่าน นะ ปัญญานี่ก็เหมือนมีด เมื่อเฮาฝนจ๋นคมแล้ว นะ แต่ถ้าบ่มีแฮงยกขึ้นไปฟันก็บ่มีประโยชน์หยัง ในขณะตี้สมาธินี่ก็เหมือนแฮงเหมือนพลัง เมื่อมีก๋ำลังแล้วก็ยกมีดขึ้น ฟันปุ๊ดเลยทีนี้ นะ ตะทังคะ นะ ปุ๊ดเลย จิตนี่เปิ้นมีความผูกพันกับก๋ายแล้วก็ใจ๋ นะ ศรัทธาญาติโยม จะทำหื้อก๋านปล่อยวางก๋าย ปล่อยวางใจ๋ บางทีก็ยาก นะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นเปรียบเทียบหื้อฟังว่า เฮาอยู่กับก๋ายใจ๋นี่ก็เหมือนว่าเฮาได้แต่งงาน เหมือนแต่งงานกับก๋ายกับใจ๋แล้ว เมื่อแต่งงานกั๋นแล้ว ก็ยึดว่าก๋ายนี่เป๋นของเฮา ใจ๋นี่เป๋นของเฮา เฮาก็เลยต้องดูแลรับผิดชอบเหมือนสามีภรรยา ต้องรับผิดชอบดูแลอยู่ตลอด นะ ทำหื้อดีเต๋มตี้ แต่บ่ากองอยู่ไปอยู่มา เมื่อเฮาเริ่มหันตุ๊กข์หันโต้ษหันภัย หันความบ่ดีบ่งามของก๋ายของใจ๋ หันไตรลักษณ์ หันมันเข้ามันเข้าก็เหมือนเฮาปฏิบัติธรรม นั่งสมาธิกา เฮาปฏิบัติไป เฮาหันความบ่เตี้ยงของร่างก๋ายเฮา อันนี้เฮาจะฮู้สึกเบื่อ นะ พิจารณาหมั่นเข้าหมั่นเข้า เฮาก็ฮู้สึกว่า เออ มันจะอย่างใดอย่างใดอยู่ สุดท้ายเฮาก็ไปเซ็นใบหย่าเหีย บ่เอาแล้ว ก็ไปเซาะตี้ยึดแถมใหม่ เซาะหาสามีใหม่ ภรรยาใหม่ บ่เอาแล้วคนนี้ อย่า เมื่อหย่าเสร็จ ก็บางทีก็อิสระ เป๋นอิสระจากก๋ายใจ๋ เป๋นอิสระจากธาตุขันธ์ตี้เฮายึดมั่นถือมั่นกั๋นนี้ แต่จู่ๆ จะหื้อจิตของเฮาไปหย่าเลย คือวางธาตุขันธ์ไปเลยนี่ มันบ่ยอมอะ มันบ่ยอมแน่นอนอะ เพราะมันยึดมาเมินแล้ว เป๋นไปบ่ได้ เฮาจะต้องหื้อจิตของเฮานี่หันโต้ษ หันภัยของขันธ์นี่เหียก่อน หันโต้ษหันภัยของก๋านยึดนี่เหียก่อน เนาะ เพราะธรรมชาติของก๋านตี้เฮาจะวางสิ่งใด หรือจะไปจากสิ่งใดเนี่ย กฎง่ายๆ ก็คือเฮาจะต้องหันโต้ษของสิ่งนั้นก่อน ถ้ายังบ่หันโต้ษ บ่อยากจะวางแน่นอน นะ ญาติโยม ยังบ่ไปเตื้อ ยังบ่อยากวางเตื้อ ก๋ำเอาไว้มั่นอยู่ นะ คนเฮานี่มักจะก๋ำสิ่งต่างๆ เอาไว้อย่างแน่นเลย นะ ยกตั๋วอย่าง ถ้าจะหื้อไปจากสามีเนี่ย จะละกั๋นเนี่ย เฮาต้องหันโต้ษ หันความผิด เนาะ จะละจะหย่ากั๋นเนี่ย ต้องหันความผิดกั๋นเหียก่อน ถ้าบ่หันโต้ษ บ่หันความผิดของสามีภรรยา เฮาก็ย่อมต้องก๋านอยู่ตลอดกาลนาน อยู่กับสามีภรรยาไปจ๋นฝ่ายใดฝ่ายนึ่งอดกั๋นบ่ได้ หรือบ่อั้นก็ไปคนเดียว ก๋ายใจ๋ก็อย่างเดียวกั๋น อยู่ไปอยู่มา เมื่อได้หันความบ่ดีบ่งามของธาตุขันธ์ร้อยแปดปันเก้านี่ โอ้ มันตุ๊กข์ลู ร่างก๋ายเฮานี่ เพิ่มขึ้นนักเข้านักเข้า เฮาก็ใค่จาก ใค่หย่าละ ใค่หย่าขาดจากความฮู้สึกยึดมั่นถือมั่นตี้อยู่กับก๋ายใจ๋ของเฮาเนี่ย ฉะนั้นญาติโยมต้องมาเจริญสติปัฏฐาน ฝึกฮู้ก๋ายฮู้ใจ๋ เปื้อหื้อหันความเป๋นจริงของร่างก๋ายของใจ๋เฮาว่า บ่ว่าส่วนไหน ก็จะต้องเป๋นไปต๋ามไตรลักษณ์ทั้งนั้น อันเนี้ยเปิ้นหื้อเจริญสติ เปิ้นหื้อนั่งสมาธิเปื้อหื้อหันไตรลักษณ์ ถ้าเฮานั่งสมาธิแล้วเฮานั่งหลับ เฮานั่งเพลินไปสงบอย่างเดียวนี่ บ่ใจ้ปัญญาในสมาธิในพุทธศาสนา หรือนั่งสมาธิเปื้อจะเกิดอิทธิปาฏิหาริย์ เปื้อนั้นเปื้อนี้เนี่ย อันนี้บ่ใจ้ เฮานั่งเฮาจะต้องหันก๋ายในก๋าย เฮาจะต้องหันไตรลักษณ์เกิดขึ้นตั้งอยู่ดับไป เฮาจะหันว่ากู้อย่างตี้ปรากฏขึ้นย่อมสลายไปในตี้สุด หมดไปเสี้ยงไป บ่มีอะหยังตั้งอยู่ได้ตลอดกาล อย่างความฮู้สึกสุขกา ความฮู้สึกตุ๊กข์กา บ่ว่าจะตุ๊กข์ขนาดไหน สุดท้ายก็จะต้องสลายไป บ่ว่าจะสุขขนาดไหน สุดท้ายก็สลายไป บ่อาจจะตั้งอยู่ได้เมิน นะ เมื่อถูกบีบคั้นก็จะต้องสลาย เพราะมีเหตุปัจจัยอื่นๆ นักตี้เข้ามาเกี่ยวข้อง ก๋านตี้เฮาหันไตรลักษณ์อย่างเอี้ย หันก๋านเกิดดับอย่างเอี้ย นะ ตี้เปิ้นฮ้องว่าหันอาทินวะ คือหันโต้ษ เมื่อหันโต้ษของธาตุขันธ์สังขารเฮานี่หมั่นขึ้น หมั่นขึ้น เฮาก็จะเกิดปัญญาเข้าใจ๋ว่า สิ่งตี้เฮาเข้าไปยึด สิ่งตี้มีก๋านเกิดดับ เปิ้นก็มีความบ่เตี้ยง มีความเปลี่ยนแปลงอยู่ นะ เปลี่ยนแปลงตลอด เฮาจะยึดมาเป๋นตี้เปิ้งเป๋นสรณะได้อย่างใด เพราะมันเปลี่ยนแปลงไปตลอด เพราะบ่มีคุณค่าปอตี้เฮาจะเอามายึด บ่มีคุณค่าปอตี้เฮาจะเอามาเป๋นสรณะได้เลย จากเมื่อก่อนนี่เฮาหลงไปยึดว่าเป๋นสิ่งตี้แน่นอนอะ แต่เมินไปเมินไปเฮาก็พิจารณาผ่อ โอ้ มันบ่เตี้ยง สิ่งตี้มีก๋านเกิดดับ เฮาจะเอามาเป๋นตี้เปิ้งเนี่ย โอ้ บ่ได้ ความฮู้สึกเฮานี่จะก้อยๆ คลายลง ก้อยๆ เปลี่ยนลงไป อันนี้ญาติโยมนะ บ่หันความเป๋นแก่นสาร บ่หันความเป๋นสาระ แต่ถ้าว่าบ่มีคุณค่าเพียงพอตี้จะหื้อเฮาไปยึด ศรัทธาญาติโยมต้านสาธุชน ไตรลักษณ์นี่เป๋นอย่างใด ไตรลักษณ์ก็คือลักษณะสามอย่างตี้ในตางพระพุทธศาสนา พระพุทธเจ้าพระองค์ได้สังเกตก๋านเปลี่ยนแปลงของธรรมชาติเป๋นหลักเนี่ย ไตรลักษณ์ก็คือกฎธรรมชาติ คนพิจารณาอนิจจัง ก็ควรน้อมจิตตี้สงบไปผ่ออารมณ์ตี้ปรากฏชัดขณะนั้น คนตี้หันลมหายใจ๋เข้าออกได้ชัดก็จับลมหายใจ๋ เป๋นสิ่งตี้พิจารณา ส่วนผู้ตี้หันนามธรรมอื่นๆ ชัดเจนกับลมหายใจ๋ก็พิจารณา ส่วนผู้ตี้หันนามธรรมอื่นได้ชัดก็จับนามนั้นพิจารณาหื้อขึ้นมาเรื่อยๆ เกยได้ยินได้ฟังกั๋นมานักแล้ว ศรัทธาญาติโยมต้านตังหลายเนี่ย คนตี้เปิ้นเอาอานาปานสติมาพิจารณาลมหายใจ๋เนี่ย จะเป๋นผู้ตี้มีก๋ำลังจิตนัก มีก๋ำลังความสงบสูง ก็ควรจะเริ่มจับนามธรรมตี้ปรากฏชัดขณะนั้น ผ่อดูอาก๋านเปลี่ยนแปลง แล้วก็อาก๋านเกิดดับของนามธรรมชนิดนั้นๆ อย่างถ้าเฮาเกิดความฮู้สึกอิ่มเอิบเบากายเบาใจ๋ ก็อย่าป่อยหื้อจิตของเฮาหลงเตลิดเปิดเปิงไปกับความอิ่มเอิบนั้นเกินไป หื้อเฮาเอาจิตของเฮาเป๋นก๋างๆ ผ่ออาก๋านอิ่มเอิบขณะนั้น อย่างมีสติมีปัญญากำกับ จะหันอาก๋านอิ่มเอิบนั้นว่า เออ เป๋นไปต๋ามความเป๋นจริง อาก๋านเปลี่ยนแปลงเกิดดับนั้นเหมือนกระแสน้ำ เหมือนกระแสลมไหลผ่านไป เมื่อเข้าใจ๋ธรรมชาติของความอิ่มเอิบต๋ามตี้เป๋นไปแล้ว ก็จะเข้าใจ๋อารมณ์ต่างๆ เหมือนกั๋น บ่ว่าอารมณ์ความฮู้สึกนั้นจะดีจะวิเศษขนาดไหน ก็เป๋นธรรมชาติเหมือนกั๋น อดีต ปัจจุบัน อนาคต ก็เหมือนอย่างเดียวกั๋น อันเนี้ย พุทธองค์เปิ้นทรงอุบัติเกิดขึ้น เปื้อจะพิจารณาตั๋วนี้ อนิจจังคือความบ่แน่นอน เกิดขึ้นแล้วก็แตกไป แตกดับสลายไปเนาะ คนตี้ปฏิบัติพิจารณาอย่างนี้ ซ้ำแล้วซ้ำแถม ซ้ำแล้วซ้ำแถม บางทีก็จะสงสัย ก็บ่สงสัยแหมะ บ่สงสัยในรูปในนามตึงหมด อันนี้ยอมฮับด้วยใจ๋บริสุทธิ์ว่าสรรพสิ่งเป๋นสิ่งตี้บ่เตี้ยงแต๊แน่นอน เปลี่ยนแปลงอยู่ตลอดเวลา มันเป๋นอย่างนี้ของมัน เป๋นอย่างอี้มาเมินแล้ว แต่เฮาพิจารณาทุกขัง ก็คือพิจารณาหื้อหันว่าอาก๋านเปลี่ยนแปลงแต่ละครั้งเนี่ย เกิดขึ้นเพราะเหตุปัจจัยต่างๆ ตึงก๋าย ตึงภายในภายนอก เหตุปัจจัยหมู่นี้ บีบบังคับรุมเร้าหื้อเกิดก๋านเปลี่ยนแปลงแตกสลายไป ในตี้สุดก็มีอย่างลมหายใจ๋เข้าออกแต่ละครั้งเนี่ย เกิดขึ้นเพราะเหตุปัจจัยหลายอย่างประกอบกั๋น อุณหภูมิตังนอกหนาวกา ฮ้อนกา ธาตุต่างๆ ในก๋ายทำงานปกติก่อ หรือว่าจิตของผู้ตี้พิจารณา ผู้ตี้ปฏิบัติสงบนิ่งกา ฟุ้งซ่านกา นะ บางทีอย่างถ้าเฮากึ๊ดนัก ถ้าเฮาเป๋นวิตกกังวลกับลมหายใจ๋ก็เปลี่ยน หายใจ๋ถี่หน้อย อันเนี้ยเป๋นเหตุ ปัจจัยหลายอย่างนะ ตึงหมดเนี่ย ญาติโยมล้วนแล้วแต่เปลี่ยนแปลงแตกดับไปต๋ามเหตุต๋ามปัจจัย เป๋นอนัตตา คือธรรมชาติแหมอย่างนึ่ง ตี้เฮาจะต้องพิจารณา เมื่อฮูปนามตึงหมดเปลี่ยนแปลง แล้วก็แตกสลายไป ไปต๋ามเหตุต๋ามปัจจัยต่างๆ อย่างเงี้ย ใผก็บ่อาจจะสั่งมันได้ ใผก็บ่อาจจะยึดมันได้ เฮาจะจัดก๋านอะหยังกับมันได้อะ นะ จะเอาความกึ๊ด จะเอาความฮู้สึกของเฮาไปบีบบังคับ หื้อเป๋นอย่างนั้นอย่างนี้ อย่างตี้เฮาต้องก๋าน เป๋นไปบ่ได้ เมื่อบ่มีใผเยียะอะหยังได้ นะ เฮาเข้าไปแทรกแซงบ่ได้ แสดงว่าตี้แต๊จริงแล้วก็บ่ได้เป๋นของใผ เป๋นอย่างอั้นเอง นะ ญาติโยมตังหลาย อันเนี้ยคืออนิจจัง ทุกขัง อนัตตา ไตรลักษณ์ คือเกิดขึ้นตั้งอยู่ดับไปเนาะ ฝากศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน นะ บางทีก็เฮาขาดตั๋วนี้ไป เฮาบ่ได้ตันพิจารณาเนาะ เอ้า บ่าเดี่ยวนี้ก็ตี 3 กับ 50 นาที ก็เจริญปอน ใผฟังอยู่ก็มีเวลาแหม 10 นาทีนี้ โทรศัพท์มาอู้จ๋ากั๋น กำเดียวตี 4 ก็ฟังต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียงต่อไป 0998366322 รายก๋านเมื่อแลงนี่ วันเสาร์วันอาทิตย์นี่บ่มีเน่อ ญาติโยม ตะวานี่ โอ้ มีคนโทรมา วันนี้ต้านยังบ่ออก ต้านไปไหน อย่างอั้นอย่างอี้ ก็วันเสาร์วันอาทิตย์นี่บ่มีนะ รายก๋านบ่าย 3 นี่บ่มี แต่คนเฒ่าจั่งลืมเนาะ โทรมาอยู่ติ๊กๆ ตะวานี่ไปแม่แจ่ม ไปงาน เปิ้นบำเพ็ญกุศลศพต้านอาจ๋ารย์อุดร วัดบุพารามตี้แม่แจ่ม อ้าว เจริญปอน หลับแล้ว อ้าว โอ้ เสียงเบาไป ป้อบุญธรรม เอามาเลย เออ เสียงเบา ได้ละ วันนี้เป๋นสายแรกเนาะ โอ้ ฟังต้านพระครูธรรมบรรยายวันนี้ โอ้ ดีแต๊ๆ ต้านเนาะ ดีเป๋นใจ๋ครับ เปิดต๋าผู้ตื่นผู้เบิกบานเนาะ เป๋นแนวนาบุญแต๊ๆ เนาะ บ่ใจ้ชมต้าน เออ อนุโมทนา อธิบายได้ชัดเจนต้านเนาะ โอ้ ผมบอกอดบ่ได้วันนี้ ฟังแล้วก็ซึ้งใจ๋ ดีนะครับ คนเฮานี่มันก็บ่ใจ้ของเฮาสักอย่างใด ต่างๆ โอ้ พระครูได้ฮู้เนาะ แน่นอน แน่นอน ยึดมั่นถือมั่นอะหยังก็บ่ได้เนาะ ยึดมันบ่ใจ้ บ่ใจ้ของเฮา แน่นอนเนาะ นะครับ ตี้จะเป๋นของเฮาแต๊ก็คือบุญนะครับ ตี้ต้านได้อู้ไว้นะครับ แต่บทก่อนวันนี้ก็ โอ้ อดตี้จะอู้บ่ได้ เอาไปเลย อดตี้จะว่าบ่ได้เนาะ ว่าไปเลย โอ้ ว่า เออ มันน่ะ มันจะกับต้านอู้ตะกี้เนาะ ว่าสรรพสิ่งใดๆ ในโลกหล้า ล้วนเกิดมาแตกดับและลับหาย ทั้งลาภยศสรรเสริญสุขทุกข์เสื่อมคลาย สิ่งที่หมายยึดมั่นนั้นบ่มีนะต้านพระครูเนาะ ตี้จะเป๋นของเฮาแต๊ก็คือบุญนะครับต้านเนาะ บุญกับบาป โอ้ แต๊ แต๊นะ ป้อบุญธรรม ทำดีก็ได้ดีไป ทำบ่ดีก็ได้บาปไป ต้านเนาะ นะครับ ยังปอหื้อกำลังใจ๋เนาะ อย่าได้กำอู้กำอธิบายของต้านตี้ธรรมบรรยายต่อเจ้าวันเนี้ยเนาะ ไปปฏิบัติกับชีวิตประจ๋ำวันนะครับเนาะ โอ้ นะครับ อนุโมทนา ขออนุโมทนา อนุโมทนาสาธุกับต้านเน่อนะครับ สาธุ เป๋นแนวนาบุญของญาติธรรมไปเมินๆ นะต้านเน่อ นะครับ โยมป้อหื้อกำลังใจ๋ครับ สาธุ ป้อบุญธรรม อยู่หมู่เปิ้ง ต่อไป เจริญปอน หลวงป้อบุญปาน โอ้ ไหว้สาครับ หลวงป้อบุญปาน โอ้ คนตี้จะมาพิจารณาเถิงร่างก๋ายเนี่ย ผมก็หาละ ก็จะมีพ่องเนาะ เออ ฮะ แต่น้อย น้อยแต่ บางคนมันบ่เข้าใจ๋อะ มันจะฟังเอาม่วนก็มี ฟังเอาม่วนนะ แต่ละวันเนาะ ฟังม่วน ม่วน แต่บ่ได้ลงลึกเนาะ เออ โอ้ เสียดายกา เออ เออ นะกะ ครับ โอ้ ใค่หื้อเขาพิจารณาเหียน้อยเนาะ เออ นะกะ ครับ ครับ นะกะ อย่างน้อยก็เจ๊าแลงนะ ก่อนนอนกา ตื่นเจ๊ามา กา เออ นะกะ ครับ ครับ โอ้ หลวงป้อนี่ตื่นเจ๊าเนาะ โอ้โห ครับ ครับ บ้า บ้า เที่ยงก็ลุกละอาจ๋ารย์ โอ้ ครับผม เหมือนกั๋นน่ะ ตี 1 ตี 2 นี่ มัน เฮาก็เกียมตั๋วแล้วกะ เกียมตั๋ว มันก็เกียมตั๋ว เกียมใจ๋ ครับ ทุกอย่างอะ สร้างความเพียร มันนึกเถิง มัน หลวงป้อก็ มันก็ 90 ประมาณน่ะ อาจ๋ารย์ โอ้ ครับ ครับ โอ้ นั่นน่ะ มันเหลือเวลาน้อย เปลี่ยนไปเรื่อยๆ เนาะ เออ ปฏิบัติไป ผ่อลมหายใจ๋เนาะ ครับ ครับผม เออ ไหว้สา ไหว้สา ไหว้สาครับ ครับ เออ หลวงป้อบุญปันนี่เนาะ เจริญปอน 90 แล้วนี่ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เกตการาม เจ้า ว่าจะใด แม่จันทิพย์ แม่จันทิพย์ วัดเกตการาม น้องก็ทำใจ๋ไป ปฏิบัติไปเรื่อยๆ ภาวนาไป แม่นน่ะ เจ้า บำเพ็ญไป โอ้ย อย่างผมจะอย่างดีกว่านี้อะเจ้า ก่อนนอนก็ทำ เจ้า อันเนี้ยเป๋นตี้เปิ้งเฮาแน่นอนตี้สุดอะ แต่บ่ใจ้ว่าจะละก๋านอย่างอื่นนะ ก็ทำอย่างอื่นไปตวยนะ เจ้า ทำก๋านอย่างอื่นประคับประคองไป เจ้า อนุโมทนา แม่จันทิพย์ เจ้า สมาใจท่าน เกตการาม เจ้า เจริญปอน เจริญปอน ติดแล้ว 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 ปิดวิทยุเหียก่อน อ่ะ สายใหม่มา เจริญปอน ไหว้สาเจ้า แม่จรูน ฟังอยู่นะเจ้า ปกปิงเมือง แม่จรูน โอ้ ใผฟังวันนี้นะ ถ้าบอกเอาไปกึ๊ดดีนะ เอาพิจารณาตวย โอ้ เจ้า ผ่อลมหายใจ๋ เนาะ ฝึก แต๊ๆ เลย ตื่นมาได้ยินว่า อู้ มีลม โชคดี มีลมหายใจ๋อยู่ ม่วนใจ๋เนาะ เจ้า เอ๊ะ กะเฮาก็ทบทวนตั๋วเองทุกวัน ทุกวัน เจ้า ทุกวันนะ โมทนา เจ้า ไหว้สาเจ้า สาธุ แม่จรูน อยู่ในเมืองปู๊น อ้าว เปิ้นทำบุญตานหาบรรพบุรุษตวย ตานหาบุพการี เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ้าว แม่หว่างนาซาย เจ้า ท่านพระครู โอ้ ม่วนแต๊ม่วนว่า ม่วนดี เข้าใจ๋ เออ แม่ เจ้า ตื่นเจ๊ามาจั่งปฏิบัติก่อ ปฏิบัติทุกค่ำทุกเจ๊าเจ้า ผ่อลมหายใจ๋เฮานี่นะ เจ้า พิจารณาไปตลอดตึงวันตึงวัน กู้เจ๊ากู้ค่ำ ก่อนนอน เออ แล้วก็ เจ้า ตื่นมาอี้นะ ก่อนหลับต๋า เจ้า เอ๊ะ ก่อนหลับต๋า ท่านพระครู อันเจ้า ถ้าตี 1 มันเป๋นวันใหม่แล้วเฮาได้กะ ก็ได้นะกะ เฮาก็ถือว่า เออ เวลาใดได้เนาะ ได้กะ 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 เจ้า เป๋นวันใหม่ มันนอน แล้ว บ่หลับ เฮาก็ต้อง โอ้ ลุกปฏิบัติอะ ปฏิบัติเลย เจ้า ถ้าเดินจงกรมได้ก็เดิน เข้าใจ๋ กราบไหว้สาเจ้า บางท่านนี่บ่เอาหยังสักอย่างอะ เออ ยันบ่เอาหยังสักอย่างอะ โอ้ บ่เอา บ่หุมเนี่ย เออ เฮาฟังได้ก็ฟังอย่างเดียวเต้าอั้นน่ะเนาะ ต้องลงมือปฏิบัติหื้อพ่อง ใก้เวลามาแล้วนะ เวลาตี้เฮาอยู่บนโลกนี้มันน้อยไปทุกที ก็ใจ๋เฮ้งเหียเน่อ ศรัทธา อย่าไปมัวเมาประมาท อย่าไปฟังสักแต่ว่าฟังอย่างเดียวนะ เถิงเวลานี่มัน ตี้แต๊มันนี่มันต้องตั๋วใผตั๋วมันแล้วนะ เหมือนเฮาขึ้นเวทีแหละ เหมือนขึ้นเวทีมวยอะ เดี่ยวเลยนะ เถิงเวลานั้นเนี่ย ใผจ้วยใผบ่ได้นะ หมอก็เอาบ่อยู่นะ แล้วพ่อเศรษฐีตังตี้ไหนอะ ต๋ายละเงินเป๋นพันพันล้าน เออ บ่เอาหยังไปโดยสักอย่าง หมดลึ้ง อ้าว 0998366322 เจริญปอน นมัสก๋านเจ้า จากตางใด จากหนองบัวแดง เอา แม่พรกา เจ้า ชัดแจ๋วดีเนาะ เจ้า ตื่นเจ๊าเหมือนกั๋นแต๊ ตื่นเมื่อเจ๊า ตื่นมากี่โมง ตื่นมา 2 โมงอะ แล้วก็ฟังแล้วก็หลับ 2 โมงหลับต่อ ตื่นมาแถม วันนี้เมื่อวันบ่มีนะ บ่าย 3 บ่มี อ๋อ วันเสาร์วันอาทิตย์นี่บ่มี มีวันพูกเนาะ เจ้า พูกก้อยมาปะกั๋นเนาะ อนุโมทนา นมัสก๋าน เจ้า สาธุ อ้าว สายสุดท้าย เจริญปอน ครับ ไหว้สาท่าน อ้าว อันนี้สามยอด ป้อบุญตันปาไหล่ ป้อบุญตันปาไหล่ ตึงเจ๊าท่าน ดีแล้ว ฟังไปตลอดเน่อ ฟัง ตลอดตึงวันตึงวัน ครับ อนุโมทนา สาธุ ขออนุญาตพักสายพักโทรเต้าอี้ก่อน เพราะเวลาจะเหลื่อมล้ำ ท่านพระครูเปิ้นมาท่านี่แล้ว ปะกั๋นแถมใหม่วันพูกมาเจ๊า วันพูกอยู่ตวยกั๋น 2 ชั่วโมงเลย อายุ วัณโณ สุขัง พลัง